ఆస్తమాకు సంబంధించిన దగ్గు, నిమ్ముకు సంబంధించిన దగ్గు, కోరింత దగ్గు, ముదిరిన దగ్గు, టీబీకి సంబంధించిన దగ్గు, మొదలగు దగ్గు వ్యాధులు, ఆరోగ్య సమస్యలు ఏ మెడికల్ సిస్టమ్ చే తొందరగా క్యూర్ అవుతాయి, ఏ మెడికల్ సిస్టమ్ శ్రేయస్కరమైనది? వివిధ క్యాంప్ క్లాసుల్లో ప్రజలు అడిగిన ప్రశ్నలు. మీరు ఒక అంశం బాగా గుర్తుపెట్టుకోండి. ఇంగ్లీష్ మెడికల్ సిస్టమ్, అలోపతి మెడికల్ సిస్టమ్ ద్వారా మీకు చాలా జబ్బులు పోవు, కొన్ని లోపటే ఉండిపోతాయి, మిగిలిపోతాయి. మరికొన్ని మరలా రిపీట్ అవుతుంటాయి. జబ్బులు, వ్యాధులు పోవు. తాత్కాలికంగా బాగుంది, బాగైంది, మరలా వచ్చిందని మీరు అనుకుంటుంటారు, కానీ జబ్బులు, వ్యాధులు పోవు. అలాగే ఆపరేషన్ సైడ్ ఎఫెక్ట్స్, బాధలు చాలా ఉంటాయి. అదేదో ఫైనల్ స్టేజిలా తప్పని కేసులకు 1-2 కేసులకు ఆలోచించాలి తప్ప ఆపరేషన్ జోలికి పోకూడదు. ఎలక్ట్రో హోమియోపతి అండ్ ఆల్టర్నేట్ మెడికల్ సిస్టమ్ ఆఫ్ ప్లాంట్స్ అండ్ ఫ్లవర్స్, ఆయుర్వేద, హోమియోపతి, ఈ 3 శ్రేయస్కరమైన చెప్పవచ్చును. ఇందులో ఎలక్ట్రో హోమియోపతి అండ్ ఆల్ట్ సిస్టమ్ డెవలప్డ్ బై ఎస్విపిఎస్ ఆర్గనైజేషన్ చాలా ఉత్తమమైనదని చెప్పవచ్చును. ఎందరో పేషెంట్లు బాగు చేయడం జరిగినది. వ్యాధుల, జబ్బులన్నీ బయటికి వస్తాయన్నమాట. అంటే ఆ బయటికి వచ్చేటప్పుడు కాస్త ఎక్కువైనట్టు అనిపిస్తుంది. మళ్ళా డాక్టర్ని సంప్రదించాలి, ఆ మందులు ఎలా వాడాలి, లేదా ఏదైనా మందులు మార్చుకోవడం కానీ, వాటితో పాటు ఇంకొక డోసు ఇవ్వడం కానీ, అలా కాంటాక్ట్ అయ్యి తొందరగా బాగు చేసుకోవాలి. పర్మనెంట్గా క్యూర్ అయిపోతాయి. అలోపతి ఇంగ్లీష్ మెడికల్ సిస్టంలో ఏదో ఫస్ట్ స్టేజీ కొన్ని తప్ప ముదిరిన జబ్బులు మాత్రం పోవండి. ఎలక్ట్రో హోమియోపతి అండ్ ఆల్టర్నేట్ మెడికల్ సిస్టమ్ ఉత్తమమైనదని